އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހުރިހާ ކުދިން؟ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް. މި ރަހަ ދުވަހަކަށް އިރުއަރައިގެން މިދިޔައީ. ދިޔައިރުގަ ރޭގަ އެއްވެސް ވަރަކަށް ނުނިދާ މިއުޅެނީ ހަމަ ޑެކަރޭޝަންގެ މަސައްކަތާ ހެދުން ފިހުމުގެ މަސައްކަތުގަ ހަމަ އީދުގެ ތައްޔާރުތަކަށް މިއުޅެނީ. ދެން މި ރޭގަ ތަން ރެޑީ ކޮށްއިރުގަ ކޮންމެސް ވަރަކަށް ވީޑިއޯގަ ދައްކާލީ މީ މިހާރު މިތަން ފެންނަ ގޮތް. އެހެންވެ އަޅުގަނޑު މި މޯނިން ކޮފީއެއް ހަމަ މި ސަރަހައްދުގަ ބޯލަން ވެގެން ވަރަށް ހިތްގައިމު ގާޑެން ވިއުއެއް މި ހަދާލީ. ވަރަށް ރީތި ދޯ މަންޒަރު. ވަރަށް ރީތި ހުރިހާ ރޯސް. ޕިންކް ރޯސް. ދެން މިހާރު ހަމަ ކޮފީ ބޯލަން ހަމަ މިތަނުގަ ޖައްސާލާފަ އިނދެވޭ ގޮތަށް ރެޑީ ކޮށްލާފަ މިއިނީ. ޔެސް. މިހާރު މިތަނުގަ ކޮފީ ބޯން އިންނައިރު ފެންނަ ވިއު މީ. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ވިއުއެއް. މިހާރު ކުރިމަތިން ފެންނަނީ ބަދިގެ. މީ ހަމަ ގޭގެ ދޮރު. ގާތްގަނޑަކަށް ހެން މިއަދު ހަމަ އީދަށް މި ފެށުނީ. މާދަމަކީ ޙައްޖު ދުވަސް، ދެން އިންނަ އީދު ދުވަސް. އެހެންވީމަ ހަމަ ވަރަށް ބާރަށް، ވަރަށް ބުރަކޮށް އުޅެގެން އީދުގެ ހުރިހާ ތައްޔާރުތަކެއް އަހަރުމެންނަށް ހަމަ ނިންމާލެވި. މިއަންނަނީ ދެން މިއަދަކީ އަޅުގަނޑުމެންގެ އީދުގެ ހަރަކާތްތެރި ވަރަށް ހާއްސަ ހަރަކާތެއް އަޅުގަނޑުމެން ފެމިލީ ރާވާފަ އޮތް ދުވަހެއް. މިއަދަކީ ވަރަށް ބިޒީ، ވަރަށް ބުރަ ދުވަހެއް ގޮތުގަ މި ދުވަސް މި ވާނީ. އެހެންނަމަވެސް ވަރަށް ހިތްވަރު ކޮށްލާނަން. ހަމަ ނިދިވެސް ވަރަށް މުހިންމު. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ނިދާފަ ތެދުވެލާފަ ހަމަ އަނެއްކާވެސް މަސައްކަތާއި ކުރިއަށް ދާނެ. މިހާރު ގަޑި 12 ގަޑި 15. ހެނދުނުގަ ކޮފީ ބޯލައިގެން ގޮސް ޖައްސާލާފަ ތެދުވެ 10 ގަޑި ބައިގަ އޮފީހަށް ގޮސްލާފަ މި އައީ. އައިސް ހަމަ މިހާރު ކޮފީއެއް މި ރެޑީ ކޮށްލީ. ވަރަށް ބިޒީ ދުވަހެއް މިއަދު މި. އޮފީހުގަވެސް ވަރަށް ބިޒީ ދުވަހެއް، ގޭގަވެސް ވަރަށް ބިޒީ ދުވަހެއް. މިހާރު މާލެ ކޮޅުން އަންނަ މީހުން ފުރައިގެން އެއްގަޑި ފަހެއް ހިސާބުގަ ރަށަށް ލެފޭވަރު ވާނެ. ވަރަށް މޫސުން ރީތި ދުވަހެއް. މިހާރު ގަޑިން 12 ގަޑި 27. ލޯންޗު މިހާރު ރަށަށް ގާތްކުރާ މަރުހަބާ ކިޔާލަން ވެސް ދެވޭކަށް މިވަގުތަކު ނެތް. ކުއްލިއަކަށް އޮފީހަށް ދާން ޖެހިގެން އަޅުގަނޑު މިހާރު މިއަންނަނީ އޮފީހަށް. ގޭގެ އެހެން މީހުން މާލެއިން އަންނަ މީހުންނަށް މަރުހަބާ ކިޔުމަށްޓަކާ މިހާރު އެދަނީ ބަނދަރަށް. އޮފީސް ނިންމާލާފަ މިހާރު އަޅުގަނޑު މިއަންނަނީ ގެޔަށް. ދެން މެންދުރު ނަމާދު ކޮށްލާގެން އަޅުގަނޑުމެން އަނެއްކާވެސް ނުކުންނާނީ ގެތަކަށް ތަކެތި ފޯރުކޮށްދޭން. މީ ބިލެތާ ދިޔުމުގެ ހަރަކާތުގަ ގެންދާ ކެއިން ތައްޔާރު ކުރުމަށް ބޭނުންވާ ތަކެތި އަޅުގަނޑުމެން މި ފޯރުކޮށްދެނީ އެ ތަކެތި ހަދާދޭ ގެތަކަށް. ދެން ގެތަކަށް ތަކެތި ލާން ގޮއްސަ ދެން އަޅުގަނޑު މިހާރު މިއައީ ބީޗަށް، ގެސްޓު ބީޗަށް އައިއިރުގަ ލަވައިގެ ޝޫޓިން ކުރިއަށް މި ގެންދަނީ. ދެން އެހެންވެ މިތަނުގަ މަޑުކޮށްލާފަ މި ކުދިންނަށް ކޮންމެސް ވަރަކަށް ހެލްޕް ވެދީފަ ޝޫޓިން ނަގާނެ ގޮތާ ރީތި ކޮން ގޮތެއްތޯ އެ ކުދިންނާ އެކުގަ ޑިސްކަސް ކޮށްލާފަ އެ ކުދިންނަށް ހިޔާލު ދީފަ. ދެން މިހާރު އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ނައްޓާލަނީ އަޅުގަނޑުގެ މަސައްކަތަށް. މިތަނަށް އަސްލު މި އާދެވުނީ އޮފީހަށް ވަންނަން ވެގެން އައިސް މަޑުކޮށްލި ތަނުން މި މީހުން މި މަސައްކަތް ކުރާތަން ފެނިގެން މިތަނުގަ މަޑުކޮށްލީ. އަހާ، ޓިކްޓޮކް. މިހާރު ޓިކްޓޮކެއް ނަގަމުގެ ތައްޔާރީތައް މިވަނީ. އޮޅާ، އޮޅީމަ ނޫނެ ކަރޭޗެއްނު. އޮޅާ. ތިހެން ރީތި. އޮޅާލައި. ނެތޭ؟ އެމަން ވާން ނަށަން ގޮސް ކަންނޭނގެ އަނެއްކާ. ނަށަން ދިޔައީ ކަންނޭނގެ. މިހާރު ގަޑި 5:44. މިހާރު އަޅުގަނޑު މި އަންނަނީ ރިހާސަލް ނިންމާލާފަ ގެޔަށް. އަދި ވަރަށް ބުރަކޮށް މިއުޅެނީ. އަނެއްކާ މިގަޑިއަށް މިހާރު މިދަނީ ފެމިލީ އިވެންޓެއް ދެވޭތޯ. ހަމައެއާއެކު ލޯންޗު ލަފާތަނަށް ވެސް މިގަޑި ވެއްޖެ ޖައްސާލަން. ވަރަށް ވަރަށް ފޯރިގަ އީދުގެ ހަރަކާތްތައް ހަމަ މިދަނީ ކުރިއަށް. މިހާރު ގަޑިން 6:45. މިހާރު ނަމާދު ކޮށްލަން އަޅުގަނޑު މި ނުކުމެލީ. އަދިވެސް މިހިރަ ހަމަ ރޭގަ ފެށި މަސައްކަތް ނުނިމި. އެހެންނަމަވެސް ވަރަށް ބޮޑު ބައެއް މިހިރަ ކޮމްޕްލީޓް ވެފަ. ރޭގަ ފަތިހާ ހަމަޔަށް ކުރެވުނު މަސައްކަތް ހަމަ ކުރެވުނީ. އަދި މިއަދު އެއްވެސް ވަރަކަށް ޑެކަރޭޝަންގެ މަސައްކަތެއް ނުވެ ކުރެވޭ. ހަމަ އެހެނިހެން މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން މާބޮޑަށް ބިޒީވެގެން އަނެއްކާވެސް މިދިޔަ. މިހާރުވެސް ބޮޑުދައިތަގޭގަ އެބައޮތް އިވެންޓެއް ކުރިއަށްދާ. އެހެންނަމަވެސް އެ އިވެންޓުގަ އަޅުގަނޑު ހަމަ ބައިވެރި ނުވެ މިގޭގަ މި މަޑުކޮށްލީ މި މަސައްކަތް ހަމަ ކޮށް ނިންމާލުމަށްޓަކާ މި ވަގުތު. އަނެއްކާ މިރެއަކީ ޙައްޖު ވިލޭރޭ. އެހެންވެ އެއްވެސް ވަރަކަށް އިތުރު އެއްވެސް ކަމެއް ހަމަ ނުކޮށް ޑެކަރޭޝަން ނިންމާލެވޭތޯ ހަމަ މަސައްކަތް ކުރެވެމުން މިދަނީ. އަދި މިވަގުތު ހުރިހާ އެންމެންހެން ވީ ބޮޑުދައިތަގޭގަ. އަޅުގަނޑު އެކަނި މިވަގުތު ގޭގަ މިހިރީ. އެހެންވީމަ އިންޝާﷲ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ޑެކަރޭޓް ކޮށް ނިންމާލުމުން މިރޭ 12 ކުރިން ނިންމާލެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އެއީ އަޅުގަނޑުމެން ހަމަ ރޯދަ ހިފަން މިރޭ ތެދުވަން ޖެހޭނެ. ޙައްޖު ވިލޭރޭ މާދަމާގެ ރޯދަ އިންޝާﷲ އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ ހިފާ ގޮތަށް. އެހެންވީމަ މިރޭގަ 12 ކުރިން ހަމަ މަސައްކަތް ނިންމާލެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ނަމާދު ކޮށްލަން ނުކުމެ މިގޭ ލައިޓްލާ ދިއްލާލާފައެއްނު. ހާދަ ރީއްޗޭ. މިހާރު އިވެންޓަށް ނުގޮސްގެން އެންމެން ގުޅާތީވެ އެންމެ ފަހުން އަޅުގަނޑު މި ޖެހުނީ ހަމަ އިވެންޓުގަ ބައިވެރިވާން ގެޔަށް ދާން. އެހެން މިހާރު އަޅުގަނޑު މި ނުކުތީ އިވެންޓަށް ދިޔުމަށްޓަކާ. މިހާރު އަޅުގަނޑަށް މި އާދެވުނީ ބޮޑުދައިތަމެން ގެޔަށް. މިތަނުގަ ކުރިއަށް މިދަނީ އަޅުގަނޑުމެންގެ ހާއްސަ އިވެންޓް. މި އިވެންޓަކީ ޖޯޒީތައް ހަވާލު ކުރުމާ އީދު ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންދުން އާއިލާ އެއްކޮށް އީދު މަލާފަތުގެ ނަމުގަ ގެންދާ ސައެއް. މި ސަޔަކީ މީ އަޅުގަނޑުމެން ކޮންމެ އީދެއްގަ ވެސް ކުރާ ކަމެއް. އީދު ފެށުމުގެ ގޮތުން ބޮޑުދައިތަމެން ގެޔަށް އައިސް މި ހަރަކާތް ކުރިއަށް ގެންދަނީ. މީ މިފަހަރުގެ އީދު ޓީޝާޓް އަޅުގަނޑުމެންގެ. ދެން ހުރިހާ ކުދިންވެސް ވަރަށް ވެސް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން އަޅުގަނޑުގެ މި ވްލޮގް ވެސް މި ހިސާބުން ނިންމާލަނީ. އީދު ޓީޝާޓްތައް ހަވާލު ކުރުމުގެ ވްލޮގް ވަކިން އަޅުގަނޑު ހަމަ ހިއްސާ ކޮށްލާނަން. އެއީ ތަންކޮޅެއް ދިގުވެގެންދޭ ދެ ވްލޮގް އެއްކޮށްލީމަ. އެހެންވެ ވީޑިއޯ ތަންކޮޅެއް ކުރުކޮށްލަން ވެގެން އަޅުގަނޑު ހަމަ މި ވްލޮގްގަ އެބަ ހިމަނާ ނުލާ ކުރިއަށް މި ގެންދަނީ.